여러분, 지금은 짱字幕에 감사드 SMS 영상 schön. 셀카드 짱 cadet 참기름 썰어 소금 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 요리 소금 소금 매운 소스 매운 소스 핫도그 달콤한 소스 소스 달콤한 소스 소스 바삭바삭 바삭바삭 크림치즈 초콜릿 숙성 좀 더 맛있네요 엄청 달아요 이번엔 칼칼이 많아요 칼칼이 많아서요 저는 칼칼이 많아요 칼칼이 많아요 칼칼이 많아요 It's quite a bit salty 오이 패턴 오븐 오븐 뒤집어 가득해요 조금 적당히 맛있어요 치즈퍼로 한 잔 치즈가 너무 맛있어요 치즈가 너무 맛있었어요 치즈가 너무 맛있어 치즈가 엄청 잘 어울려요 치즈가 정말 잘 어울립니다 치즈가 너무 좋아요 치즈가 엄청 많아요 치즈가 너무 좋아요 소고기 너무 맛있어요 바삭바삭 바삭바삭 짜장면이 아삭하고 짭짤하고 좀더 맛있네요 또 맛있는 식감에 면을 먹으면 더 맛있었어요 면은 그냥 면을 먹어야겠어요 소스에 예쁘게 썰어서 볶음밥을 많이 먹어요 소스에 담가서 한번 먹어보겠습니다 초콜릿이 존맛을 월요일이나 초콜릿을 더 좋아하고 싶어요 소스에 간첩을 때 소스가 나요 바비 borders 한입에 찍어서 먹어야겠어요 너무 맛있어서 먹으면 더 맛있었어요 한입에 먹으면 더 맛있었어요 넉넉히 먹으면 더 맛있게 먹어요 아삭한 맛 이것도 비닐떡이에요 아이스크림 너무 맛있어요 콜라 매운 마늘 매운 마늘 매운 마늘 매콤하고 달콤하고 맛있어요 그건 알아요 달콤하고 달콤하고 Healthy 달콤하고 달콤해요 원장 mari 달콤하고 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 맛있어요 닭다리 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 저는 이 치즈가 정말 맛있어요 치즈가 너무 좋아요 너무 맛있어요 치즈가 더 맛있네요 치즈가 더 맛있네요 치즈가 더 맛있네요 바삭바삭 스프레 Inspirational 구독 부탁드립니다. 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다!